އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްދިން އަޅުގަނޑުގެ ޕްރޮގްރާމް މެދުވެރިކޮށް ތި އެންމެހާ ބެލުންތެރިންނާ ހަމައަށް ތަފާތު އެކި ދާއިރާތަކުގަ މި އަންނަ ތަފާތު އެކި އެކި މުހިއްމު ހަބަރުތަކާ ބެހޭ މި މައުލޫމާތުތައް ގެނެސްދެމުން ދާއިރު އަޅުގަނޑުމެން މަސައްކަތްކޮށްލަން ބައެއް ކަހަލަގެ މައުލޫމާތުތަކަކީ ތިބޭފުޅުންނަށް ހާއްސަކޮށް އެ ފަރާތްތަކާ އެކުގަ އަޅުގަނޑުމެން މި އިންޓަވިއުގެ ޒަރީއާއިން ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވޭ މައުލޫމާތުތަކަށް ވޭތޯ ބެލުން. އެގޮތުން އަޅުގަނޑުމެންގެ މިއަދުގެ މި ޕްރޮގްރާމްގެ މި ފުރަތަމަ އިންޓަވިއުގަ އަޅުގަނޑުމެން ބަލާލާއިރު ބޭހުގެ ޖެނެރިކް ނަމުން ބޭސް ސިޓީ ލިޔުމަށް ހާއްސަކޮށްގެން ކުރިއަށް ގެންދެވޭ މި ކަންތައްތައް މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނާއެކު މިކަންކަން ހިއްސާކޮށްލުމަށްޓަކާ ނުވަތަ އަޅުގަނޑުމެންނާއެކު ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި ސްޓޫޑިއޯގެ. ގޮތުން އާސަންދަ ކޮމްޕެނީ ލިމިޓެޑްގެ ފަރާތުން މެނޭޖަރ މެޑިކަލް އޮޑިޓް އެންޑް އިންވެސްޓިގޭޝަން މަރިޔަމް ފަޔާޒާ އިނގޭތޯ. އަދި އޭގެ އިތުރުން އެމްއެފްޑީއޭގެ ފަރާތުން ސީނިއާ ފާމަސިސްޓް އައިޝަތު ޖަލީލާ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ދެން އަޅުގަނޑަށް ހީވަނީ މި ތައާރަފެއް މާބޮޑަށް ބޭނުމެއް ނުވާނެ ކަންނޭނގެ. ބޭހުގެ މި ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް މިދަނީ ހަމަ ތަފާތު އެކި ބަދަލުތައް ގެނެވެމުން ހަމަ އާއްމުންނަށް ވީހާވެސް ބޮޑަކަށް މިކަންކަން ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ ތިބޭފުޅުން ހަމަ ވަރަށް ގިނަ ބުރަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. ހާއްސަ ގޮތެއްގަ ހަމަ އެމްއެފްޑީއޭ އަދި އާސަންދަ ގުޅިގެން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު ވަނީ ކުރެވިފަ. އެގޮތުން މި އެންމެ ފަހުގެ މައުލޫމާތުތަކުގެ ތެރެއިން ޖެނެރިކް ނަމުން ބޭސް ސިޓީ ތައްޔާރު ކުރުމާ ބެހޭ ވާހަކަ އަޅުގަނޑުމެން އިވިގެން މިދިޔައީ. އެހެންކަމުން ކޮންމެސް ވަރެއްގެ ތައާރަފެއް އަޅުގަނޑުމެންނަށް މި އެރުވުން ކިހިނެއްތޯ ވާނެ، މި ކިހިނެއް ކުރިއަށް ދާކަމެއްތޯ، ކިހިނެއް ވާކަމެއްތޯ މި ޖަލީލާ ކިހިނެއްތޯ؟ އާސަންދައިން މިގެނެވޭ ބަދަލު އެއީ އަނެއް މީގެ ފަހުން މި އާއްމު ގޮތެއްގަ ބޭސް ސިޓީތައް މި ލިޔެވެނީ ބްރޭންޑް ނަމުން ދެއްތޯ؟ ދެން ގިނަ ހާލަތްތަކުގަ މިވާ ގޮތަކީ އެ ބްރޭންޑެއް ލިޔުމަށްފަހުގަ ދެން ފަޔާ އިތުރަށް މައުލޫމާތު ދެއްވާނެ. އެ ބްރޭންޑް ފާމަސީގަ ނެތް ހާލަތަކީ ބަލިމީހާޔަށް އެ ބޭސް ނުލިބޭ ހާލަތް. އެހެންވީމަ އެކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން ބޭހުގެ އެވެއިލެބިލިޓީ ނުވަތަ ބޭސް ނުލިބިގެން މީހުން މި ބަލިމީހުން އުފުލަންޖެހޭ ތަކްލީފްތައް ކުޑަކުރުމަށްޓަކާ މި ސިސްޓަމަށް ގެނަ ބަދަލެއް މި ބޭހުގެ ޖެނެރިކް ނަމުން ބޭސް ސިޓީ ލިޔުން. އެހެންވީމަ އޭރުން އެވެއިލެބަލް ކޮންމެ ބްރޭންޑަކުން ވެސް ފާމަސީން އެމީހަކަށް ބޭސް ލިބިގެންދާނެ. ދެން ފަޔާ އިތުރަށް. އާސަންދަ ފަރާތުން ދެއްތޯ މި ބަދަލު ހަމަ ގައިމުވެސް މިހާރު ރޯލް އައުޓް ކުރެވިފަ ދެއްތޯ މި ވަނީ؟ މިއަދުން ފެށިގެން އިނގޭތޯ މި ބަދަލު އަޅުމެން ސިސްޓަމް ތެރެއިން ހަމަ ބަދަލު ވެގެން ދާނެ. މި ދެން އަޅުމެން މި ގެންނަ ބަދަލަކީ ކުރިން ޖަލީލާ ވެސް ފާހަގަކުރި ގޮތަށް ކުރީގަ ވެއްޖާމަ އަޅުމެންނަށް ވަރަށް ގިނައިން މި ދޭތެރެއިން މިދިޔަ އަހަރު ފަހުކޮޅުން ފެށިގެން ޝަކުވާތަކެއް ލިބެމުން އައި ބޭހެއް ނުއެއް ލިބޭ، ބޭހެއް ނެތޭ ދެއްތޯ. ދެން މީގަ އަޅުމެން ވެސް އަނެއް ލިބުނު ހުރިހާ ޝަކުވާތަކެއް ވެސް ހަމަ ކޮންމެ ޝަކުވާއެއް ވެސް ވަކިން ބަލާ ދިރާސާ އެބަ ކުރަން. އެހެންވީމަ މި ޗެކް ކުރެވުނު ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ބޭސް ސިޓީގަ އެބަ ހުރޭ ޑޮކްޓަރުން ލިޔުއްވާއިރުގަ ވަކި ބްރޭންޑަކުން ބޭސް ލިޔުއްވިފަ. އެހެންވީމަ ވަކި ބްރޭންޑެއް ލިޔެފިން ކަމަށް ވެއްޖާމަ އެ ބްރޭންޑެއް ހޯދަން ވެގެން ބަލިމީހާ އެބަދޭ އެއް ބޭސް ފިހާރައިން އަނެއް ބޭސް ފިހާރައަށް ދެއްތޯ. ދެން ވެސް ބޭސް ފިހާރަ ފުރަތަމަ ދާ ބޭސް ފިހާރައިގެ އެ ބްރޭންޑް ނެތި. އެހެން ނަމަވެސް ހަމަ އެ ޖެނެރިކްގެ އެހެން ބްރޭންޑެއް ހުރެދާނެ. އެހެންވީމަ އަޅުމެން ސިސްޓަމަށް މިގެންނަ ބަދަލަކީ ބްރޭންޑް ނަމުގެ ބަދަލުގަ ބޭސް ސިޓީ މި ލިޔުއްވާނީ ޖެނެރިކް ނަމުންނޭ. މީގެ މިސާލަކަށް ދަންނަވާ އެންމެ ކޮމަންކޮށް ރާއްޖޭގަ އާއްމުކޮށް ވެސް އެނގޭނެ އެއްޗަކީ ޕެނަޑޯލް ދެއްތޯ. ޕެނަޑޯލްގެ ޖެނެރިކް ނަމަކީ ޕެރަސެޓަމޯލް. އެހެންވީމަ ފުރަތަމަ ޖެހޭ ބޭސް ފިހާރައިގަ ޕެނަޑޯލް ބްރޭންޑް ނެތިދާނެ. އެހެންނަމަވެސް އުފަމޯލް، ސެޓަމޯލް، ރެޕިމޯލް އެގޮތަށް ގޮސް ތަފާތު ބްރޭންޑްތައް އެބަ ހުރޭ. އެހެންވީމަ އަޅުމެން ރާއްޖޭގަ އެމްއެފްޑީއޭއިން ހުއްދަ ދެވިގެން އެޕްރޫވްޑް ޑްރަގް ލިސްޓްގަ ވެސް އެބަ ހުރޭ ޕެރަސެޓަމޯލް 500 މިލިގްރާމް ޓެބްލެޓްގެ ވެސް ވަރަށް ބައިވަރު ބްރޭންޑްތައް. އެހެންވީމަ ފުރަތަމަ ޖެހޭ ބޭސް ފިހާރައިގަ ވެސް ޕެނަޑޯލް ނެތި. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާ މި މާނަ މި ކުރެވެނީ ބޭހެއް ނެތޭ، ބޭހެއް ނުލިބުނޭ. ދެން ނަމަވެސް އަސްލު ހަގީގަތަކީ ޕެރަސެޓަމޯލް 500 މިލިގްރާމް ހަމަ މާކެޓުގަ އެބަ ހުއްޓޭ، ސްކިންގެ ތެރެއިން ވެސް ކަވަރ އެބަ ކުރެޔޭ. އެހެންނަމަވެސް ބޭސް ސިޓީގެ އެ ނަން ޖެހިފަ އިންނާތީ ވެގެން އެ ބޭސް ހޯދަން ވެގެން އެބަ ދާން ޖެހޭ 11 ބޭސް ފިހާރައަށް ވެސް ފަސް ބޭސް ފިހާރައަށް ވެސް ދެއްތޯ. އެހެންވީމަ މި ތަކުލީފު ބަދަލު އަޅުމެން ގެންނަން ވެގެން ސިސްޓަމަށް މި ގެނެވޭ ބަދަލެއް މި ބަދަލަކީ. ދެން މި ބަދަލު އަޅުމެން މި ގެންނައިރުގަ ވެސް ޑޮކްޓަރުންނަށް ވެސް ވީހާވެސް ލުއިފަސޭހަ ގޮތަކަށް މި ބަދަލު މި ގެނެވުނީ ސިސްޓަމްގެ ތެރެއިން. އެއީ ޑޮކްޓަރުން ވެސް މި ވީހާ ދުވަހަށް ހަމަ ބްރޭންޑް ނަމުން ބޭސް ލިޔުއްވަމުން ދިޔައިމަ ހަމަ ބްރޭންޑް ނަމުން އަދިވެސް ސިސްޓަމް ތެރެއިން ހަމަ ސިލެކްޓް ކުރެވޭނެ. އެހެންނަމަވެސް ބޭސް ސިޓީ ޕްރިންޓް އައުޓް ވެގެން އަންނާނީ އޭގެ ޖެނެރިކް ނަމުން ދެއްތޯ. އެހެންވީމަ މި ބަދަލު މިއަދުން ފެށިގެން އަޅުމެން އެބަ އިމްޕްލިމެންޓް ކުރަމުން ގެންދާ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ބަދަލެއް. އެހެން ނޫންތޯ؟ ދެން އަޅުމެންގެ އާއްމުންގެ ތެރޭގަ އެންމެ ބޮޑަށް ޝަކުވާ ކުރެވޭ އެއްކަންތައް އެއީ ދުވަހަކުވެސް ބޭހެއް ނެތޭ. އެހެން ނޫންތޯ؟ ދެން އެހެންވީމަ އެކަމު ދެމެތި ފާހަގަކުރެއްވި ތަފްސީލާ އެކީގަ ހަމަ އަޅުގަނޑަށް އަހާލާހިތް އޮތީ މިހާރު މި ޖެނެރިކް ނަމަށް ބަދަލު ކުރުމުން މިހާރު ބޮޑެތި ބަލިތަކަށް ނޫނީ މި ދާއިމީ ބަލިތަކަށް ފަރުވާ ކުރައްވާ ބޭފުޅުން މި ހުންނަނީ ހަމަ ވަކި ބޭސްތަކެއް ހާއްސަ ކުރެވިފަ. އެހެން ކުރިން ބޭނުން ކުރަމުން ދިޔަ ބޭސް އަނެއް ހޯދުމުގަ ދަތިތަކެއް ކުރިމަތިވާނެތޯ؟ ފަޔާޒާ މި ސުވާލު. އަޅުމެން އެއްވެސް ބޭހުގެ ކަވަރޭޖަކަށް ބަދަލެއް ނުގެންނަން. އިނގޭތޯ ހަމަ ކުރިން ވެސް ލިބެމުން މިދާ ބޭސްތައް އަދިވެސް މިއަދުން ފެށިގެން ވެސް ހަމަ ސްކީމްގެ ތެރެއިން ފޯރުކޮށްދެވިގެން ދާނެ. ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ހަކުރު ބައްޔަށް ބޭސް ކުރައްވާ ފަރާތްތަކުން ނޫނީ ޕްރެޝަރު ބައްޔަށް ބޭސް ކުރައްވާ އެބޭފުޅުން ހަމަ ދާއިމީކޮށް ކާ ވަކި ބްރޭންޑެއްގެ ބޭސްތަކެއް ހުރެދާނެ. އެހެންވެއްޖާމަ ހަމަ ބޭސް ފިހާރައަކަށް ދިޔުމުން އަޅުމެން ބޭސް ފިހާރަތަކަށް ވެސް މައުލޫމާތު ހިއްސާ ކޮށްފަ މިއިނީ އެ ޖެނެރިކްއެއްގެ އެ ބޭސް ފިހާރައިގެ ހުރިހާ ބްރޭންޑެއްގެ މައުލޫމާތު ބަލިމީހާ ފޯރުކޮށްދޭން ވާނެ. އެހެންވީމަ އެބޭފުޅަކު ވަކި ބްރޭންޑެއް ކާ ބޭފުޅެއް ވެއްޖެ ކަމަށް ވެއްޖެ ހަމަ އެ ބްރޭންޑް ނެގުމުގެ ފުރުސަތު އަދިވެސް އިންނާނެ ސްކީމްގެ ތެރެއިން. އެހެންވީމަ ޗޮއިސް މިހާރު މިދެނީ ޕޭޝަންޓަށް. އެތޯ އަޅުމެން ފާމަސިސްޓެއް ވެސް ނޫނޭ، ޑޮކްޓަރެއް ވެސް ނޫނޭ މި ސިލެކްޓް ކުރައްވަނީ. އެހެންވީމަ ކުރިން ވަކި ބްރޭންޑަކުން މިސާލަކަށް ގަލްޒާމެޓް ކާ ބޭފުޅެއް ވެއްޖާމަ ހަމަ ގަލްޒާމެޓް އަދިވެސް ނެގޭނެ ސްކީމްގެ ތެރެއިން. އެޓޯރިން ކާ ބޭފުޅަކަށް ހަމަ އެޓޯރިން ސްކީމްގެ ތެރެއިން ފޯރުކޮށްދެވިގެން ދާނެ. ހަމައެކަނި އަޅުމެން މި ގެނައި ބަދަލަކީ ލިބުމުގަ މި އަންނަ ދަތިތަކަށް ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން ގެނެވޭ ބަދަލު. އަޅުގަނޑަށް ހީވަނީ މުހިއްމު ބަދަލެއް އިނގޭތޯ ތި ފާހަގަކުރެއްވިހެން. ދެން ދާއިމީ ބޭސް ބޭނުން ކުރައްވާ ފަރާތްތަކަށް ތި ފާހަގަކުރެއްވިހެން އެ ބޭފުޅެއްގެ ޗޮއިސް ބްރޭންޑަށް މި ކިޔާލަދިނީމަ ޗޫސް ކުރެވޭތޯ. ދެން ބޭހުގެ ވާހަކަ ދައްކާއިރު ބޭހުގެ ކޮލިޓީ އެޝުއަރެންސް ނުވަތަ ކޮލިޓީ ޔަގީން ކުރުމަކީ އާއްމު ގޮތެއްގަ އަޅުމެންނަށް އަބަދުވެސް ހަމަ މި ދޭތެރެ ދޭތެރެކުން ދެކޭ ވާހަކަ، ހާއްސަ ގޮތެއްގަ އެމްއެފްޑީއޭގެ އިސްނެންގެވުމުގެ ތެރެއިން ބެލުމުގެ ދަށުން ކުރިއަށްދާ ކަމަކަށް ވެފަ މި އޮންނަނީ ބޭސް މި އެތެރެ ކުރެވޭ ބޭހަކީ އެހެންނޫންތޯ މި އެންމެ ރަނގަޅު ބޭސް ގޮތުގަ ކަށަވަރު ކުރުން. އެގޮތުން މި ބޭހުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮންކޮން މަސައްކަތްތަކެއްތޯ އެމްއެފްޑީއޭގެ ފަރާތުން މިހާރު ކުރެވެމުން ދަނީ ޖަލީލާ؟ މި ބޭހުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް އަބަދުވެސް އަޅުމެން މެންޑޭޓަރީކޮށް ކުރާ މަސައްކަތްތަކެއް ހުރޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ރާއްޖޭގެ އެއްވެސް ބޭހެއް އެތެރެ ކުރެވޭނީ އެ ބޭހެއް އަޅުމެންގެ މި އޮންނަ އުސޫލުގެ ތެރެއިން ރަޖިސްޓަރ ކޮށްގެން. ދެން ވަރަށް ފަހުން 2023 ވަނަ އަހަރު، 2024 ވަނަ އަހަރުގަ އަޅުމެން ވާނެ ބޭސް ރަޖިސްޓްރީ ކުރުމުގެ އަޅުމެންގެ ގައިޑްލައިނަށް އިތުރު އިސްލާހުތަކެއް ގެނެއްސަ މިހާރު އިތުރު ފަސޭހަތަކެއް ލިބިފަ ވާނެ ބޭސް ރަޖިސްޓަރ ކުރުމުގަ ވެސް. އޭގެ ތެރޭގަ އެއް ފަސޭހައަކީ މި ޑަބްލިއުއެޗްއޯ ލިސްޓެޑް ނުވަތަ އަޅުމެން މި ކިޔާ ސްޓްރިންޖެންޓް ރެގިއުލޭޓަރީ އޮތޯރިޓީއެއްގަ އެ ޕްރޮޑަކްޓް ރަޖިސްޓަރ ވެފަ ހުރިނަމަ، ވަރަށް މިނިމަމް ޑޮކިއުމަންޓާ އެކީގަ އެ ޕްރޮޑަކްޓެއް އެބަ ރާއްޖޭގަ ރަޖިސްޓަރ ކުރެވޭ. Which means we are relying on އެ ރަޖިސްޓަރ ކޮށްފަ ހުރި ސްޓްރިންޖެންޓް ރެގިއުލޭޓަރީ އޮތޯރިޓީ، މިސާލަކަށް ޔޫއެސްއެފްޑީއޭ ނުވަތަ އޮސްޓްރޭލިއާގެ ޓީޖީއޭ، އެ ތަންތާގަ ރަޖިސްޓަރ ކޮށްފަ ހުރިއްޖާ ރާއްޖެއަށް އެ ޕްރޮޑަކްޓެއް ވަރަށް ފަސޭހަ ކަމާއެކީގަ ރަޖިސްޓަރ ވެގެން ދޭ. މީގެ އަޅުމެންނަށް ޔަގީންކަން ލިބިގެން އެބަދޭ ބޭހުގެ ކޮލިޓީ، ސޭފްޓީ އަދި އެފިކަސީ. ދެން އަޅުމެންގެ ކުރީގެ މި ބޭސް ރަޖިސްޓަރ ކުރުމުގެ ގައިޑްލައިންގަ އަނެއް ކެޓަގަރައިޒޭޝަންއަށް ވެސް އިތުރު 45 ޤައުމު މިހާރު އިތުރު ކުރެވިފަ ވާނެ. އެހެންވީމަ މި 45 ޤައުމުގެ ރެގިއުލޭޓަރީ އޮތޯރިޓީސްގަ ރަޖިސްޓަރ ވެފަ ހުންނަ ޕްރޮޑަކްޓްސް ވަރަށް ފަސޭހަ ކަމާއެކީގަ ރާއްޖޭގަ ރަޖިސްޓަރ ވެގެން އެބަދޭ. ދެން ދެވަނަ ބަދަލަކީ ޕިކްސް ސެޓިފިކޭޝަން ލިބިފަ ހުންނަ ފެސިލިޓީސް ނުވަތަ ފެކްޓްރީތަކުގަ އުފައްދާ ޕްރޮޑަކްޓްސް ވެސް ރާއްޖޭގަ ފަސޭހަ ކަމާއެކީގަ ރަޖިސްޓަރ ވެގެންދޭ. ދެން ހަމަ އަޅުމެން ކުރީގަ ވެސް ގެންގުޅޭ އުސޫލު އެއީ އެއްކަލަ ފުލް ޑޯޒިއާ ހުށައަޅައިގެން ބޭސް ރަޖިސްޓަރ ކުރުން. މި ތިން ކެޓަގަރީގަ ވެސް ރާއްޖޭގަ ބޭސް ރަޖިސްޓަރ ކުރެވިގެން ދޭ. ދެން އަޅުމެން ޔަގީންކަން އަރުވަން ބޭނުންވަނީ ރާއްޖޭގަ އެމްއެފްޑީއޭއިން އެޕްރޫވް ކޮށްފަ ރަޖިސްޓަރ ކުރާ ހުރިހާ ޕްރޮޑަކްޓަކީ ވެސް އަޅުމެންގެ ކޮލިޓީ، ސޭފްޓީ އަދި އެފިކަސީ މިންގަނޑަށް މި ފެތޭ ބޭސްކަން މާކެޓްގަ ހުންނާނެ. މިސާލަކަށް މި ބަދަލާއެކީގަ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ ބައެއް ބްރޭންޑްތައް މާ ކޮލިޓީ ރަނގަޅޭ، އަނެއް ބައެއް ބްރޭންޑްތައް ތަންކޮޅެއް ކޮލިޓީ ދަށޭ. އެޔަށް ޖަވާބެއްގެ ގޮތުގަ އަޅުމެން ދޭން ބޭނުންވާ މެސެޖަކީ، އެމްއެފްޑީއޭއިން އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ އިވެލުއޭޓް ކޮށްފަ، އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހިމަނާފަ ކޮންމެ ބްރޭންޑަކީ ވެސް އަޅުމެން މި އެޝުއަރ ކުރާ ކޮލިޓީ ސްޓޭންޑަޑަށް މީޓް ވާ ބްރޭންޑްތަކެއް. އެހެންވީމަ ކޮލިޓީގެ އެއްވެސް މައްސަލައެއް ދިމާ ނުވާނެކަން އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ ބޭސް އެތެރެ ކުރާ ފަރާތްތައް ރެގިއުލޭޓް ކުރަން، ބޭސް އެތެރެކޮށް ބަހައްޓާ ގުދަންތައް ރެގިއުލޭޓް ކުރަން، ފާމަސީތައް ރެގިއުލޭޓް ކޮށް އެބަ ސެޓިފައި ކުރަން، ފާމަސިސްޓުން ބޭސް ވިއްކުމުގަ އަމަލު ކުރާ ކަންކަން ބަލަހައްޓަން. އަދި ހަމައެކީގަ ބޭސް ރާއްޖެ އެތެރެ ރަޖިސްޓަރ ކޮށްގެން އެތެރެ ކުރުމަށް ފަހުގަ އަޅުމެން އެ ބޭސްތައް ދޫކޮށެއް ނުލަން. އެ ބޭހުގެ ޕޯސްޓް މާކެޓް ސަވެލެންސް ހެދެމުން ދާނީ ކޮންޓިނިއުއަސްކޮށް. ރަޖިސްޓަރ ކުރިއިރުގަ އެމްއެފްޑީއޭ ހުށައެޅި މައުލޫމާތު މާކެޓްގަ ހުންނަ ޕްރޮޑަކްޓްތަކަށް މި ހުންނަނީ. ދެން ހަމައެކީގަ ބޭސް ބޭނުން ކުރުމަށް ފަހުގަ އެއްވެސް މީހަކަށް އެއްވެސް ކަހަލަ ނޭދެވޭ އަސަރެއް ރިޕޯޓް ކުރެވޭތޯ ނުވަތަ ރިއެކްޝަނެއް އާދޭތޯ، އެ މައުލޫމާތުތައް ވެސް އަޅުމެން އެބަ ހަމަ ކޮންޓިނިއުއަސްކޮށް ބަލަހައްޓަން. އަޅުގަނޑު ހަމަ ޖަލީލާ އެ ސުވާލު ކޮށްލައްވައިގެން އުޅުނީ އިނގޭތޯ، މި ތިބޭފުޅުންނަށް ރެޖިސްޓަރ ކުރުމަށްފަހު އެތެރެ ކޮށްފަ މިހާރު މާކެޓްގަ ވިއްކަން ފެށުމަށްފަހު ތިބޭފުޅުންގެ މޮނިޓަރިން ކިހިނެއްތޯ ދެން ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާފަ ތިބޭފުޅުން ދޫކޮށެއް ނުލަމޭ މާކެޓަށް އޭތި އިންޓްރޮޑިއުސް ކުރުމަށްފަހުގަ ކިހިނެއްތޯ އެ ބޭސް ސްޓޯކޮށްފަ ހުންނަނީ ގެންގުޅެނީ އަދި އޭގެން އެއްވެސް އެޑްވާސް އިފެކްޓް އަނެއް ރިއެކްޝަނެއް ނޫނީ އެއްޗެއް އެއްވެސް ޕޭޝަންޓަކަށް އަނެއް ދިމާވެފަ ހުއްޓަސް އެބަ ބައްލަވާ. ދެން އެ ވާހަކަ ހަމަ މެންޝަން ކޮށްލީމަ އަނެއް މި ބޭސް ގެނެސް އެތެރެކުރުމަށްފަހު ބޭސް ވިއްކަން މި ހުންނަނީ ފާމަސީތައް. ދެން ތިބޭފުޅުންގެ މިހާރު މި ސިސްޓަމަށް މި ގެނެވުނު ބަދަލާ އެކީގަ ފާމަސީތަކުން އަމަލު ކުރަން ޖެހޭ ގޮތް ބަދަލުވެގެން ދާނެތޯ ނޫނީ ފާމަސީތަކަށް މި ސިސްޓަމްގެ ތެރެއިން އެއްވެސް ބަދަލުތަކެއް މިހާރު އަންނާނެތޯ ތިބޭފުޅުންގެ މި އާސަންދާގެ މި ސިސްޓަމްގެ ތެރެއިން ބޭސް ފޯރުކޮށްދިނުމަށް؟ ފާމަސީ ސިސްޓަމަކަށް، ސިސްޓަމް ވައިސްކޮށް އެއްވެސް ބަދަލެއް އަޅުމެނެއް ނުގެންނަން އިނގޭތޯ. ހަމަ ކުރިން ވެސް ހަމަ ހިދުމަތް ފޯރުކޮށްދެމުންދާ އުސޫލުން ހިދުމަތް ފޯރުކޮށްދޭނެ. ދެން ނަމަވެސް މީގަ ތަފާތަކީ ކުރީގަ ވެއްޖާމު ވަކި ބްރޭންޑަކުން ބޭސް ސިޓީގަ އެބަ އިނދޭ. އެހެންވީމަ ފާމަސީއަށް ވެސް އެބޭފުޅުންގެ ޕޯޓަލުން ވެސް ފުރަތަމައިނަށް ހަމަ ފެންނަން އިންނާނީ ޑޮކްޓަރ ނެންގެވި ބްރޭންޑެއް. މިހާރު މި އަންނަ ބަދަލަކީ ޖެނެރިކް ނަން އިންނާނެ. ހަމަ ކޮންމެ ޖެނެރިކެއްގެ ވެސް އެ ފާމަސީއަކަށް ލިސްޓް ކުރާނެ ޕޯޓަލް ތެރެއިން އާސަންދައާ އެ ފާމަސީއާއެކު އެއްބަސްވެފަ އިންނަ ބޭހެއް ވެއްޖެ ކަމަށް ވެއްޖެއްޔާމު އިނގޭތޯ. އެ މިސާލަކަށް ހަމަ ޕެނަޑޯލް ނަގާ ކަމަށް ވެއްޖެއްޔާމު ޕެނަޑޯލްގެ އިތުރު ހަ ބްރޭންޑް ހުރެދާނެ ރެޖިސްޓަރ ކޮށްފަ އާސަންދައާއެކު. އެކަމް އެ ފާމަސީގެ އިނދެދާނެ ތިން ބްރޭންޑް. އެއީ ހުރިހާ ފާމަސީއަކު ހުރިހާ ބްރޭންޑެއް ނުގެންގުޅޭނެ. އެހެންވީމަ ކޮންމެ ފާމަސީއަކުން ވެސް އާސަންދައާއެކު ވަކި އެއްބަސްވުމެއްގެ ދަށުން މި ރެޖިސްޓަރ ކުރަނީ، އެމްޕެނަލް ކުރަނީ. އެހެންވީމަ އެމްޕެނަލް ކުރާއިރު އެ ބޭފުޅަކު މި ގެންގުޅޭ ބޭސްތަކަކާ އެއްކޮށް އެ ބައެއްގެ ފާމަސީ މި ރެޖިސްޓަރ ކުރަނީ. އެހެންވީމަ މިސާލަކަށް ނަންގަވާ ކަމަށް ވެއްޖެއްޔާމު އައިޖީއެމްއެޗް ކުރިމަތީ ވަރަށް ބައިވަރު ބޭސް ފިހާރަ އެބަ ހުރޭ ދެއްތޯ. ތަފާތު ވެދާނެ ކަވަރޭޖް އެއް ބޭސް ފިހާރައިން އަނެއް ބޭސް ފިހާރައަށް. އެހެން ނަމަވެސް އެއީކީ އާސަންދަ ތެރެއިން ބޭސް ނުލިބުނީކީ ނޫނޭ. އެހެންވީމަ އޭގަ ސަމާލުކަން ދެއްވަން ވާނެ ކޮން ބްރޭންޑެއްތޯ މި ނެގެނީ، ސްކީމްގެ ތެރެއިން ކަވަރ ކުރަނީ ކޮން ބްރޭންޑެއްތޯ. ދެން ކުރިން އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް އަސްލު ކުރީގަ ވެއްޖާމު މި ބުނަނީ ބޭސް ފިހާރައިން ވެސް އެ ބްރޭންޑް ނެތޭ، ބޭހެއް ނެތޭ. ތި ބޭހެއް ނެތޭ ދެއްތޯ. އެހެން މި ބުނަނީ. އެކަމް ހަގީގަތަކީ އާސަންދަ ސްކީމުން ކަވަރ ކުރާ ހަމަ އެ ޑޯސޭޖް އެއް މިލިގްރާމްގެ އެ ޖެނެރިކްގެ ބޭހެއް އެބަ ހުރޭ. ދެން ނަމަވެސް ހުރިހާ ބްރޭންޑަކީ ވަގުތުން އާސަންދައިގެ ރެޖިސްޓަރ ކުރާ ބޭސްތަކެއް ނޫން. މިއަދުވެސް ހަމަ އެމްއެފްޑީއޭއިން ވެސް އަލަށް ބޭހެއް ރެޖިސްޓަރ ކޮށްފާނެ އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ. އޭޑީއެލްއަށް އެ ބޭސް ވަންނަ ވަގުތަކު އާސަންދަ ލިސްޓަކަށް އޭތި ނުވަދެދާނެ. ކޮންމެސް ފާމަސީއަކުން އަޅުމެންނަކަށް އެ ރެޖިސްޓްރޭޝަން ޕްރޮސެސް ހިންގީމަ އާސަންދަ ތެރެއަށް މި އެމްޕެނަލް ކުރެވޭނެ. އެހެންވީމަ އޭގަ އުޅެދާނެ ތަފާތުތަކެއް. ދެން ނަމަވެސް މި ބޭހެއް ގަންނަން ޖެހިއްޖެ ހާލަތެއްގަ ވެއްޖާމު ނުގަނެ ފުރަތަމަ އާސަންދައަށް ރިޕޯޓު ކޮށްލަ ދެއްވާށޭ. އޭރަށް އަޅުގަނޑުމެން ވެސް ޗެކް ކޮށްފަ އިންފޯމް އެބަ ކޮށްދެމޭ އެ ބޭހަކީ އާސަންދަ ތެރެއިން ކަވަރ ކުރާ ބޭހެއްތޯ، އެ ފާމަސީއަށްތޯ އެ ބޭސް ރެޖިސްޓަރ ކޮށްފަ ނެތީ. ދެން މި ސްކީމްގެ ތެރެއިން މީކީ ރީއިމްބާސް ކުރެވޭ ސްކީމެއް ނޫންވީމަކާ، ބޭސް ގަތުމަށްފަހު އާސަންދައަށް ޝަކުވާ ހުށަހެޅީމަކާ އަޅުމެންނަކަށް އޭތި ހައްލެއް ނުކުރެވޭނެ. އެހެންވީމަ ފާމަސީއަށް އަޅުމެން މިހާރު މި ދެވިފައި އިން އިރުޝާދަކީ ކޮންމެ ފާމަސީއަކުން ވެސް ބޭސް ސިޓީއެއް ލިބުނީމަ، އެ ބޭސް ސިޓީގެ އެ އިން ދަ ޖެނެރިކް، އެ ޑޯސޭޖް ފޯމް، އެ ސްޓްރެންތުގެ އެވެއިލަބަލް ހުރިހާ ބްރޭންޑެއް ބޭސް ފިހާރައަށް އަންނަ، ބޭސް ނަގަން އަންނަ ފަރާތަށް ހިއްސާކޮށްދޭންވާނެ އިނގޭތޯ. ދެން މީގަ ބޭހުގެ ޑޯސޭޖް ފޯމުގެ އެބަ އުޅޭ ތަފާތު ޑޯސޭޖް ފޯމްތަކެއް. މިސާލަކަށް ހަމަ ޖެނެރިކްކޮށް ބުނާ ނަމަ ޕެރަސެޓަމޯލްގެ ސިރަޕް، ޓެބްލެޓް، ކެޕްސޫލް، މިގޮތަށް ތަފާތު އެބަ ހުރޭ ޑޯސޭޖް ފޯމް. ދެން ޓެބްލެޓަށް އެކަނި ބެލި ކަމުގަ ވެސް އެބަ ހުރޭ އެސްއާރް ޓެބްލެޓް، އައިއާރް ޓެބްލެޓް، މި ކޮންމެ ބޭހެއްގެ ތަފާތު ފަންކްޝަނަލިޓީއެއް އެބަ އާދޭ. ދެން އޭތި ބޮޑަށް ޖަލީލާއަށް އެކްސްޕްލެއިން ވެސް ކޮށްލަ ދެވޭނެ ކަންނޭނގެ ބޮޑަށް ދެއްތޯ އެބަ. އެހެންވީމަ އޭގަ މިސާލަކަށް ޑޮކްޓަރ ލިޔުއްވާފަ އިނީ އައިއާރް ޓެބްލެޓެއް، އެ އިމީޑިއެޓް ރިލީސް ޓެބްލެޓެއް ކަމަށް ވެއްޖެޔާމު ފާމަސީގަ އައިއާރް ޓެބްލެޓް ނެތީ. އެކަމް ހަމަ އެ ޖެނެރިކްގެ ދެން ހުރި ބްރޭންޑެއް ހުރެދާނެ. އެކަމް އެ ހާލަތުގައި އަޅުމެން ސިސްޓަމް ތެރެއަކުން ވެސް އެލައުއެއް ނުކުރާނެ އެހެން ބްރޭންޑަކަށް ބިލް ކުރާކަށް. އަޅުމެން ސިސްޓަމް ތެރޭ މި ގެނެވުނު ބަދަލުގަ ވެސް އެބަ ޔަގީން ކުރަމޭ ޑޮކްޓަރ ލިޔެދެއްވާފަ އިން ޑޯސޭޖް ފޯމް އެ ޕްރިޕަރޭޝަންގަ ތޯ މި ދޫކުރެވެނީ ސްކީމްގެ ތެރެއިން ވެސް. އެހެންވީމަ އެ ބޭސް އެ ބްރޭންޑް ނޫނަ އެ ޑޯސޭޖް ފޯމް ނުލިބޭ ހާލަތެއްގަ އަދިވެސް ޑޮކްޓަރ ކައިރިއަށް ދާން ޖެހިދާނެ ބަދަލު ކުރަން. މީގަ މި އަންނަނީ ކުރިން މި އާ އިޝޫއެއް ނޫނޭ، ބްރޭންޑް ނެތިގެން އެ ބޭސް ނެތިގެން ދާ އިޝޫއެއް ނޫނޭ. އެކަމް ވަކި ތަފާތު ފޯމެއް ޑޮކްޓަރ ލިޔުއްވާފަ އިން ކަމަށް ވެއްޖާމު އެ ބަދަލު ކުރަން ވާނީ ޑޮކްޓަރގެ އިރުޝާދެއްގެ ދަށުން. ދެން ކުރީގަ ވެއްޖާމު ބްރޭންޑް ނެތިގެން ބޭސް ނުނަގާ އެބަ ހުރޭ. 2 ހަފްތާ ވެގެން ދާއިރު ބޭސް ނުލިބިގެން ދެން އަނެއްކާ ޑޮކްޓަރ އެޕޮއިންޓްމަންޓެއް ހައްދައިގެން ގޮސް އަނެއްކާ ބޭސް ސިޓީ އެބަ ބަދަލު ކުރޭ. މި ބަލިމީހާއަށް ވެސް ވަރަށް ބޮޑު ތަކުލީފު، އިތުރު ހަރަދުތަކެއް އެބަ ދޭ. އަނެއްކާ މި ޑޮކްޓަރަށް ވެސް ހަމަ އިތުރު ތަކުލީފެއް މި އަންނަނީ ދެއްތޯ. ހަމަ އެހެން ޕޭޝަންޓެއް ބަލަން ޖެހޭ ވަގުތެއްގަ މިދަނީ ހަމައެކަނި ބޭސް ސިޓީގެ އިންނަ ބްރޭންޑް ބަދަލު ކޮށްލަން ވެގެން އަންނަ ތަފާތެއް. އެހެންވީމަ އެކަހަލަ ކަންކަމަށް ލުޔެއް ދިނުމުގެ ގޮތުން އަޅުމެން މި ބަދަލު މި ގެނެވުނީ. ދެން މީގަ ހަމަ ފާމަސީއަށް ވެސް ހަމަ އާއްމުންނަށް ވެސް އަދި ޑޮކްޓަރުންނަށް ވެސް އަޅުމެން މި އިތުރު މައުލޫމާތެއް ގޮތުން ހިއްސާ ކުރަން އެބަ ބޭނުންވޭ. މިހާރު ބްރޭންޑްގެ ބަދަލުގަ ޖެނެރިކް ނަމުން ބޭސް ލިޔެވިގެން ދާއިރުގަ ހާއްސަ ސަމާލުކަމެއް ދެއްވަން ވާނެ ބޭސް ސިޓީގަ މީހާގެ ބަލީގެ މައުލޫމާތު ރަނގަޅަށް ހިމެނުމަށް. އިނގޭތޯ؟ މިސާލަކަށް ވަކި ބޭހަކަށް އެލަރޖިކް ރިއެކްޝަނެއް ހުންނަ ފަރާތެއް ކަމުގަ ވާނަމަ އެ ވާހަކަ އިންނަންވާނެ ބޭސް ސިޓީގަ ހިމެނިފަ. އޭރަށް ބޭސް ފިހާރަތަކަށް ވެސް އިނގޭނެ މިވެނި ބޭހެއް އެ ޕޭޝަންޓަކަށް ދޫކުރަން ނުވާނެކަން ދެއްތޯ. ދެން މީގެ އިތުރަށް ހަމަ ބޭސް ފިހާރަތަކުން އަބަދުވެސް ކުރީގަވެސް މިހާރުވެސް އަޅުމެން ދޭ އިރުޝާދެއް އެއީ ބޭސް ދޫކުރުމަށްފަހު އެ ދޫކުރެވުނު ބޭހެއްގެ މައުލޫމާތު ހިމެނޭ ރިސިޕްޓެއް ނޫނީ ރަސީދެއް ބިލްކޮޅެއް ބަލިމީހާއަށް ފޯރުކޮށްދޭންވާނެ. އާދެ، ހަމަ ވަރަށްވެސް މުހިންމު މައުލޫމާތެއް ތި ހިއްސާކުރެއްވީ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އެއްކަލަ މި ބަދަލުތަކާ މި ކަންކަން މިހެން އަންނައިރުގަ ދެން މި ފާހަގަކުރައްވާފަ ބޭހުގެ މި ޖެނެރިކް ނަމަށް އައި ބަދަލުގެ އެހެންނަމަވެސް އަނެއް މި އެ ޑޮކްޓަރ ލިޔުއްވާފަ ހުންނަ ވަކި ކްލެސިފިކޭޝަންސްތަކެއް އޭގެ ހުރެއްޖެ ކަމަށް ފަހަރަކު ބަދަލު ކޮށްލަން ޖެހިދާނެ ކަމަށް. ވަރަށް ގިނަ ހާލަތްތަކުގަ އަނެއް ޖަލީލާ ވަރަށް ގިނަ ބޭފުޅުން އޮންނަނީ ފާހަގަކުރެވިފަ މި އަގު ހެވިއްޔާ އެއީ ކޮލިޓީ ދަށް ބޭހެކޭ. ދެއްތޯ ނޫނިއްޔާ މިވެނި ގައުމަކުން ގެނެސް ހުރި ބޭހެއް ވެއްޖެއްޔާމު އެއީ ކޮލިޓީ ދަށް ބޭހެކޭ. މި ކިހިނެއްތޯ އަސްލުގަ މި ޕަރސެޕްޝަން މި އޮންނަނީ؟ ތިބޭފުޅުން އަސްލުގަ ހަމަ ޔަގީނުން ވެސް ވަރަށް ގިނަ މިންގަނޑުތަކެއް ބައްލަވާފަ އެތެރެ ކުރާ ހުއްދަ ދޭ ބޭސްތައް މި ހުންނަ ދެން ވެސް ފާހަގަ ކުރައްވާފަ ތިބޭފުޅުން ރެޖިސްޓްރޭޝަން ޕްރޮސެސްގެ ތެރޭގަ. ކޮބާތޯ މިއަށް ދެއްވެން އޮތް ކޮމެންޓަކީ؟ ބޭސް އަގުހެޔޮވުމަކީ ނުވަތަ ބޭސް ވަކި ގައުމެއްގަ ނުވަތަ ވަކި ކުންފުންޏެއްގަ އުފެއްދުމަކީ ބޭހުގެ ކޮލިޓީއާ އެއްވެސް ކަހަލަ ގުޅުމެއް ހުރި ކަމެއް ނޫން. އަޅުމެން މި ބަލަނީ ބޭހުގެ ރޯ މެޓީރިއަލްސް ހޯދާ ވަގުތުން ފެށިގެން އެ ބޭސް އައިސް ޕޭޝަންޓް ބޭނުން ކުރާ ހިސާބަށް އެބަހުރި ބޭހުގެ ކޮލިޓީ އެޝުއަރ ކުރުމަށްޓަކާ ހިފަހައްޓަން ޖެހޭ ސްޓޭންޑަޑްތަކެއް ނުވަތަ މިންގަނޑުތަކެއް. އެމްއެފްޑީއޭން ބޭހެއް ރަޖިސްޓަރ ކުރުމަށް ކުރާއިރުގަ މި ބަލަނީ މި މައުލޫމާތުތައް. މިސާލަކަށް އެ ކުންފުންޏަކުން އެކްޓިވް އިންގްރީޑިއެންޓް ހޯދީ ކޮންތާކުންތޯ، ކޮން ސަޕްލަޔަރެއްގެ އަތުންތޯ، ގެނައުމަށްފަހުގަ ފެކްޓްރީގަ އެއްޗެހި ސްޓޯ ކުރަނީ ކިހިނެއްތޯ، ޕްރިޕެއާ ކުރަނީ ކިހިނެއްތޯ، ޕެކިން ކިހިނެއްތޯ، ދެން ރާއްޖެ ވެއްޖާ ޝިޕް ކުރާއިރުގަ ކޮބާތޯ ހުންނަ ސްޓޭންޑަޑްތަކަކީ. ދެން ކޮންމެ ބޭހެއް ވެސް ހަމަ މި ބެޗް ރިލީޒް ކުރުމުގަ މި ހުންނަ ހާއްސަ ޓެސްޓުތަކާ އެއްޗެހި. އެހެންވީމަ އަޅުމެންނަކަށެއް ނުއެއް ބުނެވޭނެ މިސާލަކަށް އެ ބޭހެއް އަގު ހެޔޮވުމަކީ ބޭހުގެ ކޮލިޓީ ދަށްވުމެކޭ. ދެން ބޭހެއްގެ ވަކި ގައުމެއްގަ އުފެއްދުމަކީ ދަށް ބޭހެކޭ. އެކަމަކު އަބަދުވެސް އަޅުމެންނަށް ގަބޫލު ކުރެވިފަ އޮންނަ ގަބޫލު ކުރުމެއް އެއީ ޔޫރަޕިއަން ޔޫނިއަން ނުވަތަ މި އަޅުމެން މި ކިޔާ މި ވަކި ކަހަލަ ގައުމުތަކެއްގަ އުފައްދާފަ ހުންނަ ނުވަތަ އެ ގައުމުތަކުގަ ބޭނުން ކުރާ ބޭހަކީ ކޮލިޓީ ރަނގަޅު ބޭސްކަން. އެގޮތަށް މި ގަބޫލު ކުރެވެން ޖެހޭ އެއް ސަބަބަކީ މި ސްޓްރިންޖެންޓް ރެގިއުލޭޓަރީ އޮތޯރިޓީސްތަކެއް ދެއްތޯ. އެ ގައުމުތަކުގަ ރަޖިސްޓަރ ނުކުރެވޭނެ އެ ސްޓޭންޑަޑަށް ނުފެތޭ އެއްވެސް ބޭހެއް. އެހެންވީމަ އެ ގައުމުތަކުގަ ހުންނާނެ ވަރަށް ކޮލިޓީ ރަނގަޅު ބޭސް. އެކަންތައް ރާއްޖޭގަ އެޑަޕްޓް ކުރުމަށްޓަކާ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން ވެސް އެ ގައުމުތަކުގެ ރެގިއުލޭޓަރީ އޮތޯރިޓީސްތަކަށް މި ޑިޕެންޑް ވަނީ. ދެން އެކަމަކު އެގޮތަށް ބޭސް ރަޖިސްޓަރ ކުރާއިރުގަ ރާއްޖެ ކަހަލަ ކުޑަ ގައުމަކަށް އެބަހުރި ޗެލެންޖަސްތަކެއް. މިސާލަކަށް މި އަޅުމެންގެ ކުޑަ ޕޮޕިއުލޭޝަނެއް އޮތީމަ، އަޅުމެން ރާއްޖެ ބޭނުންވާ ބޭހުގެ ކުއަންޓިޓީ ވެސް ވަރަށް މަދުވާނެ ދެއްތޯ ބައެއް ބޭހުގަ. އެހެންވީމަ ބައެއް ކުންފުނިތައް، ފާމަސޫޓިކަލް ކުންފުނިތައް ވަރަށް ބޮޑެތި ވިޔަފާރި ކުރައްވާ ބޭފުޅުން. އެބޭފުޅުން އެހާ އިންޓްރެސްޓް ނުހުރެދާނެ ރާއްޖޭގަ އެމީހުންގެ ވިޔަފާރި ކުރުން ނުވަތަ ޕްރޮޑަކްޓް ރެޖިސްޓަރ ކުރުން. އެކަހަލަ ހާލަތަކުގަ ބޭސް އެތެރެ ކުރައްވާ ފަރާތްތަކަށް ވެސް އެބަހުރި މިސާލަކަށް ޔޫރަޕިއަން ޔޫނިއަންގެ ގައުމުތަކުގަ ހުންނަ އެގްޒެކްޓް އެ ބްރޭންޑްތައް ރާއްޖެއަށް ގެނައުމުގެ ދަތިތަކެއް. އެ މަލްޓިނޭޝަނަލް ކުންފުނިތަކުން އެ އިންޓްރެސްޓް ނެތިއްޔާމު އަޅުމެން ކިތަންމެ ބޭނުންވިޔަސް އެ ބޭހެއް ނުއެއް ލިބޭނެ ދެއްތޯ. އަޅުމެން ޔަގީންކަން އަރުވަން ބޭނުންވަނީ އެމްއެފްޑީއޭގަ ރަޖިސްޓަރ ކުރުމަށް ފަހުގަ ރާއްޖޭގެ އެތެރެ ވާނީ އަޅުމެން މި ކަނޑައަޅާފަ އޮތް ކޮންމެސް އެއް ކޮލިޓީ މިންގަނޑަކަށް ފެތޭ ބްރޭންޑެއްކަން ރާއްޖެ އެތެރެވެގެން އަންނާނެ. އަދި ވަރަށް ވެސް މުހިންމު މައުލޫމާތެއް ދެބޭފުޅުން ތި ހިއްސާ ކުރެއްވި. ހާއްސަ ގޮތެއްގަ އާއްމުންގެ ވަރަށް ބޮޑު އެކަމުގެ ބަހެއް މި އުނދަގޫތަކެއް ނުވަތަ ދަތިތަކެއް ހުރި ކަންތައްތަކަށް ހައްލެއް މި ވާހަކަތަކެއް މި ދެކެވުނީ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަނެއް ނިންމާލުމުގެ ކުރިން ހަމަ ދެބޭފުޅުންނަށް ހަމަ ފުރުސަތެއް އަރުވާނަން. ފުރަތަމަ ހަމަ އަނެއް ފަޔާޒާ ކޮބާތޯ މި އާއްމުންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖަކީ މިއާ ބައްދަލާއެކުގަ؟ މި އަޅުމެން މި ބަދަލު މި ގެނެވުނީ ބޭހުގެ މި ލިބުމުގެ މި އަންނަ ޝަކުވާތަކަށް ހައްލެއް ގެނައުމުގެ ގޮތުން. އެހެންވީމަ އާއްމުން މި ބޭސް ނެގުމުގަ ހާއްސަ ސަމާލުކަމެއް މި ދޭ މި ޑޮކްޓަރަށް ވެސް ރަނގަޅު މައުލޫމާތު ހިއްސާ ކުރުމަށް. އަދި ހާއްސަކޮށް ކުރިން ބޭސް ބޭނުން ކުރަމުންދާ ފަރާތެއް ވެއްޖާމު ކުރީގެ ބޭސް ސިޓީތައް ހިފައިގެން ޑޮކްޓަރަށް ދައްކަން ދިޔުން. އަޅުމެންނަށް މިހާރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި އީ ޕްރެސްކްރިޕްޝަން މެތަޑަށް ދިޔައިމަ ކުރީގަ ދާ އުސޫލަކުންނެއް އަސްލު ބޭސް ސިޓީތައް ހިފައިގެން ލެބް ރިޕޯޓްސްތައް ހިފައިގެން މިހާރު މީހުންނެއް ނުއެއް ދޭ. އެހެންވީމަ ކޮންމެ ބޭސް މި ކޮންމެ ހޮސްޕިޓަލަކަށް ދިޔަސް ކްލިނިކަކަށް ދިޔަސް މިދަނީ ހަމަ މީހާ ގޮސް ކޮންމެ ފަހަރުވެސް އޭރެއްގަ ހުރި ޝަކުވާއެއް މި ޑޮކްޓަރާ ހިއްސާ ކުރެވެނީ. އެހެންވީމަ ކުރިން ނަގަމުންދާ ބޭހުގެ މައުލޫމާތު ހުރިކަމަށް ވެއްޖާ އެ މައުލޫމާތު ވެސް ހިއްސާކޮށްދެއްވާށޭ. އަސްލު ޑޮކްޓަރަށް ދައްކަން ވަޑައިގަންނަވާއިރުގަ ކުރީގެ ރިޕޯޓްތައް ވެސް ހިއްޕަވައިގެން ވަޑައިގަންނަވާށޭ. ކޮންމެ ފަހަރަކު އަނެއްކާ ތަކުރާރު ކުރަން ޖެހުމަކީ މީހާއަށް ވެސް ލިބޭ ތަކުލީފެއް އަސްލު. ދެން ހަމަ މީގަ ބޭސް ފިހާރަތައް އަޅުމެން މި ދީފައި އިރުޝާދާ އެއްގޮތަށް އަމަލު ކުރޭތޯ، އެބޭފުޅުންނަށް ބޭސް ނަގަން ދިޔައިމަ ހުރިހާ ބްރޭންޑެއްގެ މައުލޫމާތު ހިއްސާ ކުރޭތޯ، މީހާ ބޭނުން ބްރޭންޑް މީހާއަށް ޗޫޒް ކުރަން ފުރުސަތު ދޭތޯ، މި އެގޮތަށް އަމަލު ނުކުރާ ކަމަށް ވެއްޖާމަ ރިޕޯޓް ކޮށްދެއްވަން ވާނެ އާސަންދައަށް. ދެން ހަމަ ބޭސް ފިހާރައަށް އަމަލު ކުރުމުގެ އެހެން ކަހަލަ ކަންކަން ފާހަގަ ކުރެވޭނަމަ ނޫނީ ބޭހުގެ ކޮލިޓީ ފާހަގަ ކުރެވޭނަމަ އެމްއެފްޑީއަށް ވެސް ރިޕޯޓް ކޮށްދެއްވާށޭ. ދެން ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންގެ ތެރޭގަ އާދޭ މި ބޭސް ސްކީމްގެ ތެރޭ މި ދޫކުރެވެނީ ހިލޭ ދެއްތޯ، އަނެއްހެން ލާރި ދައްކާކަށް ނުއެއް ޖެހޭ. އެހެންވީމަ ފައިސާގެ މުއާމަލާތެއް ނުހިނގާތީ ގިނަ ފަހަރަކަށް އަޅައެއް ނުލެވޭ ކޯސްއެއްތޯ މި ހޯދުނީކީ، ކޮން ހިދުމަތެއްތޯ މި ނެގުނީކީ. އެހެންވީމަ އަޅުމެން ވެސް އެމްއެފްޑީއިން ވެސް އިރުޝާދު ދެއްވާފަ މި އިންނަނީ ބޭސް ފިހާރަތަކަށް ހަމަ ދެވުނު ހިދުމަތުގެ ރަސީދެއް ދެއްވާށޭ. އެހެންވީމަ އެ ސްލިޕްކޮޅު ހޯއްދަވަން ހަނދުމަފުޅު ބަހައްޓަވާށޭ. ސްލިޕްކޮޅުގަ މި އިންނަ ބްރޭންޑާ ބަލިމީހާ ލިބުނު ބްރޭންޑާ އެކައްޗެއްތޯ ޗެކް ކުރައްވާށޭ. ލިބުނު އަދަދެއްތޯ ޔަގީން ކުރައްވާށޭ. އެހެންވީމަ އެ ލިބުނު ބޭސް ނޫން ބޭހަކަށް ބިލްކޮށްފިން ކަމަށް ވެއްޖެ އަޅުމެންގެ ޝިކާވަތީއަށް ރިޕޯޓް ކޮށްދެއްވާ. ހަމަ ވައިބަ މެދުވެރިކޮށް ފޮޓޯއަކާ އެކު ރިސިޕްޓް ކޮޅު އަޅުމެންނަށް ޝެއާ ކޮށްދެއްވީމަ އަޅުމެން މައްސަލަ ބަލާނެ، ހަމަ ބޭސްވެރިޔަކާ މެދު ފިޔަވަޅު ވެސް އަޅާނެ. އެހެންވީމަ އެކަހަލަ ކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވަން ވާނެ. އަދި އެހެންވީމަ އާސަންދައާ ހަމަ އެމްއެފްޑީއޭ ދެފަރާތް ވެސް ހަމަ ގުޅިގެން ވަރަށް ބައިވަރު ރެގިއުލޭޓަރީ އެކްޝަންސްތަކެއް އަދި ކޮންޓްރޯލް އެކްޝަންސްތަކެއް މިހިރީ މިހާރު ނެގިފަ. ދެން އަޅުގަނޑު އުއްމީދުކުރަން ތިބޭފުޅުން ހަމަ ތިގެނަ ބަދަލާ އެކީގަ އަނެއް އާއްމުންނަށް ވެސް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ވެގެން ދާނެ ކަމަށް. ހާއްސަ ގޮތެއްގަ މި ބޭސް ނުލިބުމުގެ މިހިރަ ދަތިކަމަށް ބޭސް އެބަ ހުއްޓޭ. އެހެންނަމަވެސް މިހާރު އެބޭފުޅަކު ބޭނުންފުޅުވާ ބްރޭންޑެއް ވަކިން ޗޫޒް ކުރުމުގެ އިހްތިޔާރު ވެސް ލިބިގެން ވާނެ. އެހެންވީމަ އުއްމީދު ކުރަން އިނގޭތޯ ތިގެނަ ބަދަލާ އެކީގަ ހަމަ ވަރަށް ބޮޑަށްވެސް މިހާރު މި މައްސަލަތަކަށް ހަމަ އަވަސް ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. ދެން މިއަދުން ފެށިގެން ރޯލް އައުޓް ކުރެވިފަ މިހާރު މިއޮތީ ބަދަލު. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ އަޅުމެންނާއެކުގަ ސްޓޫޑިއޯ ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަށްޓަކައި. އިނގޭތޯ އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުންގެ ތި ބަދަލާއެކީގަ ހަމަ ރަނގަޅު ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމަށް. އިނގޭތޯ.